chapter 7. Οὗτος γὰρ ὁ Μελχισεδὲκ, βασιλεὺς Σαλὴμ, ἱερεὺς τοῦ Θεοῦ τοῦ ὑψίστου, ὁ συνανθίσας Ἀβραὰμ ὑποστρεφόντι ἀπὸ τῆς κοπῆς τῶν βασιλειῶν καὶ εὐλογήσας αὐτόν, ᾧ καὶ δέκαθεν ἀπὸ παντῶν ἐμήρισεν Ἀβραάμ, πρῶτον μὲν ἑρμηνευόμενος βασιλεὺς δικαιοσύνης, ἐπέτα δὲ καὶ βασιλεὺς Σαλὴμ, ὅ ἐστιν βασιλεὺς εἰρήνης, ἀπατῶρ, ἀμητῶρ, ἀγενειλογήτως, μήτε ἀρκεῖν ἡμερῶν μήτε ζωῆς τέλος ἔχειν. Ἀφωμοιώμενος δὲ τῷ Υἱῷ τοῦ Θεοῦ μενεῖ ἱερεὺς εἰς τὸ διενεκές. Θεωρεῖτε δέ, πήλικος οὗτος, ᾧ καὶ δέκαθεν Ἀβραὰμ ἔδωκεν ἐκ τῶν ἀκροθινιῶν αἱ πατριαρχῆς, καὶ οἷ μὲν ἐκ τῶν υἱῶν Λευὶ τὴν ἱερετείαν λαμβανόντες ἐντόλην ἔκουσεν ἀποδεκαθεῦν τὸν λαὸν κατὰ τὸν νόμον, τοῦτ ἐστιν τοὺς ἀδέλφους αὐτῶν, καίπερ ἐξεληλυθότας ἐκ τῆς ὀσφύος Ἀβραάμ. Ὁ δὲ μὴ γενεαλογούμενος ἐξ αὐτῶν δεδεκατώκεν τὸν Ἀβραὰμ, καὶ τὸν ἔχοντα τὰς εὐαγγελίας εὐλογήκεν. Χωρίς δὲ πασῆς ἀντιλογίας τὸ ἐλάττον ὑπὸ τοῦ κριτῶνος εὐλογεῖται. Καὶ ὧδε μὴν δέκατας ἀποθνισκόντες ἀνθροποὶ λαμβανοῦσιν, ἐκεὶ δὲ μαρτυρούμενος ὅτι ζει, καὶ ὡς ἔπος εἶπεν διὰ Ἀβραὰμ καὶ Λευὶ ὁ δέκατας λαμβανὼν δεδεκατώται. Ἔτι γὰρ ἐν τῇ ὀσφυὶ τοῦ πατρὸς εἶν, ὅτι συνήνθησεν αὐτῷ ὁ Μελχισεδέκ. Ἦ μὲν οὖν τελειώσης διὰ τῆς Λευιτικῆς ἱερωσύνης εἶν, ὁ λαὸς γὰρ ἐπ᾽ αὐτῇ νενομοθετεῖτο. Τίς ἔτι κριὰ κατὰ τὴν τάξιν Μελχισεδὲκ ἕτερον ἀνιστάσθαι ἱερεῖ, καὶ οὐ κατὰ τὴν τάξιν Ἀαρὼν λέγεσθαι; Μετατιθέμενης γὰρ τῆς ἱερωσύνης ἐξ ἀνάγκης καὶ νόμου μεταθέσις γίνεται. Ἐφ᾽ ὧν γὰρ λέγεται ταῦτα, φύλης ἕτερας μετησκῆκεν, ἀφ᾽ ἧς οὐδεὶς προσησκῆκεν τῷ θυσιαστηρίῳ. Προδήλων γὰρ ὅτι ἐξ Ἰούδα ἀνατετάλκεν ὁ Κύριος ἡμῶν, εἰς ἣν φύλην οὔδιν περὶ ἱερωσύνης Μωύσης ἐλαλήσεν. Καὶ περισσότερον ἔτι καταδήλων ἐστιν, εἰ κατὰ τὴν ὁμοιοτήτᾳ Μελχισεδὲκ ἀνιστάται ἱερεὺς ἕτερος, ὃς οὐ κατὰ νόμον ἐντόλης σαρκικῆς γεγόνεν, ἀλλὰ κατὰ δύναμιν ζωῆς ἀκαταλύτου. Μαρτυρεῖ γὰρ ὅτι σὺ ἱερεὺς εἰς τὸν αἰῶνα κατὰ τὴν τάξιν Μελχισεδέκ. Ἀθετήσις μὲν γὰρ γίνεται προαγούσης ἐντόλης διὰ τὸ αὕτης ἀσθενής καὶ ἀνώφελης. Οὔδιν γὰρ ἐτελείωσεν ὁ νόμος, ἐπεισαγωγῇ δὲ κριτῶνος ἐλπίδος, δι᾽ ἧς ἡγγίζομεν τῷ Θεῷ. Καὶ καθ᾽ ὅσων οὐ χωρίς ὁρκωμοσίας, οἱ μὲν γὰρ χωρίς ὁρκωμοσίαις εἶσιν ἱερεῖς γεγονότες. Ὁ δὲ μετὰ ὁρκωμοσίας, διὰ τοῦ λεγόντος πρὸς αὐτόν, ὤμοσεν Κύριος, καὶ οὐ μεταμεληθήσεται, σὺ ἱερεὺς εἰς τὸν αἰῶνα, κατὰ τὴν τάξιν Μελχισεδέκ. Κατὰ τὸς οὐτὸν κριτόνος διαθήκης γεγόνεν ἰνγοῦας Ἰησοῦς. Καὶ οἱ μὲν πλειόνοις εἶσιν γεγονότης χήρις διὰ τῷ θανατῷ κωλύεσθαι παραμενεῖν· ὁδ᾽ διὰ τὸ μενεῖν αὐτῶν εἰς τὸν αἰῶνα ἀ παραβάτων εἰκῆ τὴν χειροσύνην, ὅθεν καὶ σωζεῖν εἰς τὸ παντελῆς δύναται τοὺς προσερχόμενους δι᾽ αὐτοῦ τῷ Θεῷ, παντότε ζῶν εἰς τὸ ἐντυγχανεῖν ὑπὲρ αὐτῶν. Τοιοῦτος γὰρ ἡμῖν ἑπρέπεν ἀρχιερεὺς ὅσιος ἀκάκως, ἀμιάντος, κεχωρισμένος ἀπὸ τῶν ἁμαρτωλῶν καὶ ὑψηλότερος τῶν οὐρανῶν γενόμενος, ὃς οὐκ ἔχει καθ᾽ ἡμέραν ἀνάγκην, ὥσπερ οἱ ἀρχιερεῖς, πρότερον ὑπὲρ τῶν ἰδίων ἁμαρτιῶν θυσίας ἀναφερεῖν, ἐπέτα τῶν τοῦ λαοῦ. Τοῦτο γὰρ ἐποίησεν ἐφ᾽ ἅπαξ ἑαυτὸν ἀνενέγκας. Ὁ νόμος γὰρ ἀνθρώπους καθιστήσιν ἀρχιερεῖς ἔχοντας ἀσθενείαν, ὁ λόγος δὲ τῆς ὁρκομοσίας τῆς μετὰ τὸν νόμον βίον εἰς τὸν αἰῶνα τετελειώμενον.